낮은 곳에 있겠다는 건 너를 위해 온전히 나를 비우겠다는 뜻이다. 나의 존재마저 너에게 주고 싶다는 뜻이다. 잠겨 죽어도 좋으니 너는 물처럼 내게 밀려오라. 안녕하세요. 여러분의 삶이 눈부시게 빛나길 바라는 루나펄스입니다. 우리 삶에는 수백 마디의 말보다 한 편의 시가 절실한 순간이 있지요. 상처 입은 사람에게 그 어떤 말로도 위로가 되지 않을 때 한 줄 시가 큰 위로가 되기도 합니다. 우리의 마음을 잔잔히 다독여주고 맑게 정화시켜주는 한 편의 시를 통해 거친 인생의 바다에서 살아가는 힘을 얻게 되는 것이 시의 힘일 겁니다. 특히나 요즘처럼 모두의 신경이 예민해져 있을 때는 마음을 말랑말랑하게 해주는 시집을 자꾸 찾게 되는 것 같습니다. 시를 통해 고요한 위안을 얻고 싶어서 시를 자주 읽게 되는데요. 제가 오늘 소개해드릴 시집은 이정아 시인의 너는 물처럼 내게 밀려오라입니다. 출판사는 문희당이고요. 제가 가지고 있는 시집은 2020년 1월에 출간된 책입니다. 시집의 제목부터 쿵 하고 와닿지 않으시나요? 오롯이 사랑으로만 꽉 차 있는 시집입니다. 사랑꾼 이정아 시인을 좋아하시는 분 많으실 것 같은데요. 담담히 이야기하고 있지만 가슴을 쿵 하고 울려주는 것들, 그것이 사랑으로 인해 밤잠을 설쳐본 사람에게는 어떤 것보다 큰 위로가 되는 거겠지요. 사랑을 잃어버린 마음을 위로하고 사랑의 기쁨과 이별의 아픔을 감성적 언어로 표현하고 있는 이정아 시인. 정말 사랑하지 않을 수 없습니다. 이번 책에서는 새로 쓴 시 여러 편과 그의 시 중에서 그동안 독자들 사이에서 가장 많이 회자되고 있는 시들이 선별되어 수록이 되어 있는데요. 다른 시집과는 다르게 한 편의 시 뒤에 시 속에 감추어진 시인의 고백을 덧붙였습니다. 그 고백 같은 구절들을 읽는 재미도 쏠쏠했는데요. 제가 오늘 시집 중에서 몇 편을 골라 낭독해 드리겠습니다. 이정아 시인의 말처럼 메말랐던 마음에 풀꽃 하나가 촉촉히 피어나는 행복한 시간 되시기 바랍니다. 그를 만났습니다. 그를 만났습니다. 길을 가다 우연히 마주치더라도 반갑게 차 한잔할 수 있는 그를 만났습니다. 방금 만나고 돌아오더라도 며칠을 못 본 것 같이 허전한 그를 만났습니다. 내가 아프고 괴로울 때면 가만히 다가와 내 어깨를 도닥여주는 그를 만났습니다. 바람이 불고 낙엽이 떨어지는 날이면 문득 전화를 걸고 싶어지는 그를 만났습니다. 어디 먼 곳에 가더라도 한 통의 엽서를 보내고 싶어지는 그를 만났습니다. 이 땅 위에 함께 숨쉬고 있다는 이유만으로도 마냥 행복한 그를 만났습니다. 만약 당신이 어떤 한 사람 때문에 다른 사람의 존재 따위가 신경 쓰이지 않는다면
당신은 이미 그 사람을 사랑하고 있다. 어떤 한 사람 때문에 자꾸 자신이 변하게 된다면 당신은 이미 그 사람을 지극히 사랑하고 있다. 어느 날 내 삶이 새로 시작되었지만 거기에 나는 없었다. 당신만 있고 나는 없었다. 오로지 당신을 통해서만 내가 있다는 게 확인될 뿐이었다. 내가 미처 선택할 틈도 없이 내 삶은 그렇게 바뀌었다. 삶의 한가운데서 누군가를 운명적으로 만나 사랑한다는 것. 그것은 누가 뭐라 해도 가슴 벅찬 일임에는 틀림없다. 길 위에 서면 나는 서러웠다. 갈 수도 안 갈 수도 없는 길이었으므로 돌아가자니 너무 많이 걸어왔고 계속 가자니 끝이 보이지 않아 너무 막막했다. 허무와 슬픔이라는 장애물. 나는 그것들과 싸우며 길을 간다. 그대라는 이정표. 나는 더듬거리며 길을 간다. 그대여, 너는 왜 저만치 멀리 서 있는가? 왜 손 한 번 따스하게 잡아주지 않는가? 길을 간다는 것은 확신도 없이 혼자서 길을 간다는 것은 늘 쓸쓸하고도 눈물겨운 일이었다. 아주 잠깐 너에게서 벗어났다고 여긴 적이 있었어. 하지만 그건 나의 착각이었어. 그걸 깨닫는 데까지는 그리 오래 걸리지 않았지. 너에게서 벗어나다니. 감히 말하지만 그건 내가 죽어서나 가능한 일이야. 너에게로 가지 않으려고 미친 듯 걸었던 그 무수한 길도 실은 내게로 향한 길이었다라는 시가 있어. 나이덕 시인의 푸른 밤에 나오는 구절이야. 그래, 맞아. 세상에 나 있는 수없이 많은 길 중에 어느 한 길도 너를 향하지 않은 길은 없어. 흐르기를 멈추었을 때 강물은 더 이상 강물이 아니야. 강물은 끊임없이 흘러 어김없이 바다로 향해. 안 그러면 강물이 아니지. 그 강물처럼 내 한 몸 던지기 위해 그 마음으로 나는 너에게 가. 고슴도치 사랑. 추운 겨울날 고슴도치 두 마리가 서로 사랑했네. 추위에 떠는 상대를 보다 못해 자신의 온기만이라도 전해주려던 그들은 가까이 다가가면 갈수록 상처만 생긴다는 것을 알았네. 안고 싶어도 안지 못했던 그들은 멀지도 않고 자신들의 몸에 난 가시에 다치지도 않을 적당한 거리에 함께 서 있었네. 비록 자신의 온기를 다 줄 수 없었어도 그들은 서로 행복했네. 행복할 수 있었네. 흔히들 이렇게 말하지. 서로 가슴을 주어라. 그러나 소유하려고 하지 마라. 소유하려고 하는 그 마음 때문에 고통이 생기는 것이라고. 그러나 어찌 그래. 사랑하면 안고 싶고 사랑하면 가지고 싶은 걸. 감히 나 같은 사람은 범접할 수 없는 경지. 사랑한다는 것은 어쩌면 두 사람이 서로 일정한 거리를 유지하는데 동의하는 일이야. 내가 가져야 할 것과 내가 가져선 안 되는 것 사이의 간격을
서로 인정하고 받아들이는 일. 그래서 사랑은 안타까운 일인지도 모르겠어. 가져선 안 되는 것을 알면서 자꾸만 그쪽으로 마음이 기웃거려지는 꼭 그 간격만큼 슬픈. 낮은 곳으로. 낮은 곳에 있고 싶었다. 낮은 곳이라면 지상의 그 어디라도 좋다. 찰랑찰랑 고여들 네 사랑을 온몸으로 받아들일 수만 있다면, 한 방울도 헛되이 새어나가지 않게 할 수 있다면, 그래, 내가 낮은 곳에 있겠다는 건 너를 위해 나를 온전히 비우겠다는 뜻이다. 나의 존재마저 너에게 흠뻑 주고 싶다는 뜻이다. 잠겨 죽어도 좋으니 너는 물처럼 내게 밀려오라. 그래요. 사랑은 무작정 받아들이는 것이지요. 내게 좋은 것만 받아들이는 것이 아니라 내게 해가 되는 것이라도 얼마든지 받아들일 수 있게 나의 자세를 낮추는 것이지요. 그러자면 내 마음 또한 최대한 넓혀야겠지요. 강의 하류나 바다를 생각해 보세요. 그것들은 낮고 넓기에 그 위에서 흘러나오는 것들을 온전히 다 받아들일 수 있지 않습니까? 그를 위해 나를 항상 비워둔다는 것, 그것은 결국 그를 온전히 받아들여 하나가 된다는 뜻이에요. 내가 빠져 죽고 싶은 강, 사랑, 그대. 저녁 강가에 나가 강물을 바라보며 앉아 있었습니다. 때마침 강의 수면에 노을과 함께 산이 어려 있어서 그 아름다운 곳에 빠져 죽고 싶은 생각이 절로 들었습니다. 빼어나게 아름답다는 것은 가끔 사람을 어지럽게 하는 모양이지요. 내게 있어 그대도 그러합니다. 내가 빠져 죽고 싶은 이 세상에 단 한 사람인 그대. 그대의 생각을 하며 나는 늦도록 강가에 나가 있었습니다. 그 순간에도 강물은 쉼 없이 흐르고 있었고, 흘러가는 것은 강물만이 아니라 세월도, 청춘도, 사랑도, 심지어는 나의 존재마저도 알지 못할 곳으로 흘러서 나는 이제 돌아갈 길 아득히 멀고, 저녁을 사랑하겠다. 해 질녘 강가에 들이우는 노을을 사랑하겠다. 노을 속에 물결이 아름답게 일렁이는 것을 사랑하겠다. 가장 그리워하는 사람, 아니면 내가 가장 그리워했던 것들이 속절없이 저 노을의 세계로 흘러 들어가는 강가를 사랑하겠다. 나는 그렇게 저녁마다 수없이 그대를 떠나보내는 연습을 했다. 내 속에 있는 그대를 지우는, 혹은 그대 속에 있는 나를 지우는 그 안타까운 슬픔을 사랑하겠다. 기대어 울 수 있는 한 가슴. 비를 맞으며 걷는 사람에겐 우산보다 함께 걸어줄 누군가가 필요한 것임을, 울고 있는 사람에겐 손수건 한 장보다 기대어 울 수 있는 한 가슴이
더욱 필요한 것임을 그대를 만나고서부터 깨달을 수 있었습니다. 그대여, 지금 어디에 있는가? 보고 싶다, 보고 싶다. 말도 못할 만큼 그대가 그립습니다. 혼자서 비를 맞는 것은 우울한 일이지만 당신과 함께라면 나는 행복할 수 있습니다. 혼자서 저 먼 길을 돌아오라면 까마득한 일이지만 당신과 함께라면 아무리 먼 길도 짧을 겁니다. 세찬 바람이 몰아쳐 눈을 뜰 수 없다 해도 당신과 함께라면 나는 헤쳐갈 수 있음을. 아무리 사소한 일이라도 나 혼자선 힘이 빠지지만 당신과 함께라면 두 주먹에 힘이 불끈 솟는다는 것을. 혼자일 때 나는 아무것도 아닌 존재지만 당신과 함께라면 나는 모든 것을 할 수 있을 것 같습니다. 그래서 더욱 당신이 그립습니다. 사랑의 우화. 내 사랑은 소나기였으나 당신의 사랑은 가랑비였습니다. 내 사랑은 폭풍이었으나 당신의 사랑은 산들바람이었습니다. 그땐 몰랐었지요. 한때 소나긴 피하면 되나 가랑비는 피해갈 수 없음을. 한때의 폭풍이야 비켜가면 그뿐 산들바람은 비켜갈 수 없음을. 강한 것이, 열정적인 것이 좋은 걸로 알았어. 특히 사랑에는. 광화문 내거리에 걸려있는 전광판처럼 화려하고 거창해야 나는 내 사랑이 너에게 당도할 줄 알았어. 나의 그러한 강렬함에 너는 내 손을 잡지 않을 수가 없을 것이라고 믿었지. 하지만 그게 아니었어. 너는 너무도 쉽게 나를 피해갔지. 하기야 한순간 짧게 퍼붓는 소낙비야 잠시만 몸을 피하면 그뿐 아니겠어. 대신 나는 네가 부려놓은 가랑비에 흠뻑 몸이 젖고 말았어. 너의 은은한 눈빛에, 너의 조용한 고개 끄덕임에, 너의 단아한 미소에 내 몸과 영혼까지 다 젖고 말았던 거지. 그래서일까? 너는 나를 피해갔지만 나는 언제까지나 너에게 머물러 있어. 한 사람을 사랑했네. 차라리 잊어야 하리라 할 때 당신은 또 내게 오십니다. 한동안 힘들고 외로워도 더 이상 찾지 않으리라 할 때 당신은 또 이미 저만치 오십니다. 어쩌란 말입니까, 그대여. 잊고자 할 때 그대는 내게 더 가득 쌓이는 것을. 너무 깊숙이 내 안에 있어 이제는 꺼낼 수도 없는 그대를. 나는 내가 지칠 때까지 끊임없이 너를 기억하고 그리워할 거야. 너를 잊기 위해서가 아니라 너를 내 안에 간직하기 위해서. 또 더 이상 아파해야 할 것이 없어질 때까지 너와 함께한 추억들을 샅샅이 끄집어내어 상처받을 거야. 사랑을 원망하기 위해서가 아니라 그 아픔에 무덤덤해지기 위해서.
낭독은 여기까지입니다. 여러분의 구독과 좋아요, 댓글은 저에게 큰 힘이 되는 거 아시죠? 오늘도 끝까지 들어주셔서 감사합니다.